అసలు మీ ప్రాబ్లం ఏంటో చెప్పండి డాక్టర్ గారికి. హలో, నమస్తే అండి. నమస్తే సార్. ఏం పేరండి మీ పేరేంటి? 42 ఇయర్స్ సార్. నాకు హెవీగా పొద్దున్న వెళ్ళిన తర్వాత వరుస పెట్టి కనీసం ఒక 20 తుమ్ముల దాకా వస్తాయి సార్. ఇది దగ్గర దగ్గర నేను చాలా కాలం నుంచి బాధపడుతున్నాను సార్. మా మేనమామ గారికి ఉందంట ఇది. మా నాన్నగారి సైడ్ ఎవరికి లేదు. మా మేనమామ గారికి ఉంది, తర్వాత నాకు వచ్చింది. దీంతో చాలా చాలా ఇబ్బంది అంటే డస్ట్ చూసినా, బస్సులు డస్ట్ వచ్చినా, ఇంట్లో డస్ట్ వచ్చినా, ఎక్కడికి వెళ్ళినా సరే ఈ డస్ట్ ఏమైనా వస్తాయి మళ్ళీ అలాగే తుమ్ములు వస్తాయి. పగల ఏ టైం అయినా సరే పగలు వస్తాయి సార్. పొద్దున్న లేచిన తర్వాత కనీసం 20 తుమ్ముదన్నా తుమ్మటానికి కూర్చోవాలి సార్. నేను ఇప్పుడు నొప్పి వస్తుంది సార్. నాకు ఈ ఎలర్జీ గురించి నేను చాలా కాలం నేను టాబ్లెట్లు వాడాను, కానీ ఆ టైంకి ఆ 4 రోజుల తర్వాత మళ్ళీ దానిలో తగ్గిన ఛాన్సెస్ లేవు సార్. నాకు ఎన్ని మందులు వాడినా తగ్గట్లేదు. మందులు పక్కన నేను అసలు తట్టుకోలేకపోతున్నాను. ఈ తుమ్మినంతసేపు తుమ్మి అర్ధరాత్రి పూట 1 గంట 2 గంటలో ఈ తుమ్మి ఎదురు అంతా నొప్పి వస్తుంది సార్ బాగా. తర్వాత ఆ తుమ్మిన సేపు జలుబుపోతా ఉంటది, కళ్ళ నీళ్ళు వచ్చేస్తా ఉంటాయి సార్. ముక్కు బ్లాక్ కూడా ఉంటుందండి మీకు? ముక్కు గాలి తీసుకోవడానికి ఇబ్బంది ఉంటుందా సార్ నాకు? ఓకే. సో అంటే ఇప్పుడు మీరు ముఖ్యంగా మీరు లక్షణాలన్నీ చూస్తే ఇది ఎలర్జీ అండి. అంటే ఇది ఖచ్చితంగా సైనస్ ప్రాబ్లం అయ్యే అవకాశం చాలా తక్కువ. సో ఎలర్జీ అంటే మీరు చెప్పినట్టు అంతా మనకి ఏదైతే పడట్లేదో, అంటే మనం తీసుకునే తిండిలో కానీ, మనం పీల్చే గాలిలో కానీ, మన రోజువారీ క్రమంలో ఏదో ఒక దాని వలన, అంటే వీటిని మనం ట్రిగ్గర్స్ అంటాం, ఎలర్జిక్ ట్రిగ్గర్స్ అంటాం. వాటి వల్ల స్పెసిఫిక్గా మనకి జలుబు వస్తుందని అర్థం. అంటే ఇందులో 2 రకాలు ఉంటాయి. సీజనల్ ఉంటాయి, కొన్ని పెరెనియల్ ఉంటాయి. పెరెనియల్ ఇంకా సంవత్సరం పొడుగు ఖచ్చితంగా అలాగా కొనసాగుతూ మొత్తం ఇయర్ పొడుగుకి ఉంటాయి. ఇటువంటి సందర్భాల్లో మనం ఏం చేయాలంటే అసలు ఎందుకు వస్తుంది అనేది ఐడెంటిఫై చేయాలి. సో ఎందుకు ఉంది అంటే మనకి ఏం జలుబు ఏమంటారు, ఈ ఆయుర్వేదం నుంచి వాడాను సార్. నేను ఇంగ్లీష్ వాడిన 2 నెలల తర్వాత మళ్ళీ ఆయుర్వేదం వాడాను. ఆయుర్వేదం వాడితే కూడా ఏం నాకు తగ్గలేదు సార్. ఏం నాకు ఇది ఏం మెడిసిన్ వాడాలి, ఎన్ని రోజులు వాడాలి, నాకు కొంచెం చెప్పండి. అంటే మీరు అడిగిన ప్రశ్నకే వస్తున్నాను నేను. అంటే మనం ఫస్ట్ ముఖ్యంగా అసలు ఇది ఎందుకు వస్తుంది, ఎలర్జీ దేని వల్ల వస్తుంది అనేది మనం ఐడెంటిఫై చేయాలి. అంటే మిమ్మల్ని వీటిలో ఇప్పుడు మీరు ఏవైతే చెప్పిన లక్షణాలు ఉన్నాయో, డస్ట్ వల్ల వస్తుంది అనుకోండి, కుదిరినంత వరకు, అవకాశం ఉన్నంత వరకు డస్ట్ అవాయిడ్ చేయాలి. చాలా మంది డస్ట్ అంటే ఏమనుకుంటారంటే మనం రోడ్డు మీద వెళ్ళే డస్ట్ అని అనుకుంటారు, కానీ అది కాదనమాట. యాక్చువల్ డస్ట్ అంటే మనకి ఇంట్లో ఉంటుంది. ఇంట్లో ఇప్పుడు మనం ఎప్పుడైతే రోజంతా తుడిచి డే ఎండ్ అయిపోయిన తర్వాత మీరు ఇలా అన్న తర్వాత ఎప్పుడైనా ఈ క్లియర్గా ఒక లేయర్ ఆఫ్ డస్ట్ ఫామ్ అయిపోతుంది ఇంట్లో వస్తువుల మీద. సో ఈ డస్ట్ మనకి కొన్ని స్పెసిఫిక్ ఎలర్జీ కలగజేసే డస్ట్ మైట్స్ అనేవి ఉంటాయి. సో ఈ డస్ట్ మైట్స్ ఇండియాలో మోస్ట్ కామన్ కల్ప్రిట్స్ అనమాట. వాటి వల్ల వచ్చే అవకాశం ఉంటుంది. ఇది కాకుండా మనకి కిచెన్స్లో కానీ, ఈ బెడ్రూమ్స్లో కానీ సన్లైట్ అది సరిగ్గా లేకపోతే వాటికి తేమ అది అంతా చేరిపోయి దానివల్ల ఫంగస్ అవి కూడా ఒక్కొక్కసారి గ్రో అవుతుంటాయి. ఫంగస్ అంటే మనకు కంటిపిచ్చే ఏదో పుట్టగొడుగులాగా పెరగవు, చాలా చిన్న చిన్న స్పోర్స్ అనేవి ఉంటాయి అన్నమాట. సో వాటి వల్ల ఏమవుతుంది, ఇవన్నీ కూడా చాలా హైలీ ఎలర్జెనిక్ అండ్ ఎస్పెషల్లీ, కానీ ఇలాంటి వాతావరణంలో ప్రతి ఒక్కరికి రాదు. అంటే దానికి ఆల్రెడీ ఇన్హరెంట్గా మీరు చెప్పారు కదా మీ మేనమావ గారికి ఉంది అని చెప్పి. సో కొంతమందికి జెనెటిక్గా కూడా వచ్చే అవకాశం ఉంటుంది. సో ఫస్ట్ ఏం చేయాలి, ఎక్కడ ప్రాబ్లం వచ్చిందో దాన్ని ఐడెంటిఫై చేసి అవి అవాయిడ్ చేస్తూ ఉండాలి. ఇంట్లో తుడుపులు అవి లేకుండా వ్యాక్యూమ్ క్లీనర్ పెట్టి క్లీన్ చేసుకోవటం కానీ, అంటే దాన్ని బట్టి డస్ట్ పైకి లేవనమాట, లేదంటే తడిగొడ్డ పెట్టి తుడుచుకోవటం కానీ, ఇలాంటివి చేస్తూ ఉండాలి. అవాయిడెన్స్ అనమాట. మాస్క్ వేసుకుని ఉండటం ఒకవేళ పబ్లిక్ ప్లేసెస్లోకి వెళ్ళినప్పుడు, లేకపోతే శీతల పానీయాలు, కోల్డ్ బెవరేజ్ అవి తీసుకోకుండా ఉండటం. అంటే ఇవన్నీ మనకి తెలిసిన కొన్ని జాగ్రత్తలు తీసుకుంటాం. కానీ మీ కేసులో, మీ సందర్భంలో ఏంటంటే మొత్తం ఇలా కంటిన్యూస్గా సిమ్టమ్స్ ఉన్నప్పుడు మనం ఏం చేయాలంటే కొన్ని స్పెసిఫిక్ టెస్ట్స్ ఉంటాయి. అలర్జీస్కి సంబంధించి స్కిన్ ప్రిక్ టెస్ట్ అని ఉంటుందన్నమాట. ఇట్ ఈస్ వెరీ గోల్డ్ స్టాండర్డ్. మొత్తం ప్రపంచంలో ఎక్కడైనా ఇది ఈ అలర్జీకి బెస్ట్ టెస్ట్ అనమాట. దాంట్లో మీకు ఏంటంటే కొన్ని అలర్జెన్స్ స్కిన్ మీద డ్రాప్స్ వేసి దాంట్లో చిన్న ప్రిక్ ఇస్తారనమాట. అందులో మనకి ఏదైతే రియాక్షన్ బాగా స్ట్రాంగ్గా వస్తుందో అప్పుడు దీనివల్ల స్పెసిఫిక్గా వస్తుందని మనం ఐడెంటిఫై చేయగలుగుతాం. సో ఇలా ఐడెంటిఫై చేసిన తర్వాత ఎలా అయితే మనకు వ్యాక్సిన్స్ ఉంటాయో, వ్యాక్సిన్ చూడండి, కోవిడ్ వ్యాక్సినేషన్ ఎట్లా తీసుకున్నాం మనం, ఈ పర్టికులర్ కోవిడ్ వైరస్నే బాగా డైల్యూట్ చేసి దానిలో ఉన్న టాక్సిటీని తగ్గించేసి మనకి వ్యాక్సిన్ తయారు చేస్తారు. అదేవిధంగా మీకు ఏవైతే ఎలర్జీస్ పడట్లేదో, ఏ ఎలర్జెన్స్ ఉన్నాయో వాటినే మళ్ళీ మీ బాడీలోకి ఎక్కిస్తాం అనమాట. అంటే ఎలర్జీ అనేది ఏంటంటే నథింగ్ బట్ హైపర్ రియాక్షన్. బాడీ ఎక్సెస్గా రియాక్ట్ అవుతుంది నార్మల్గా రియాక్ట్ అవ్వాల్సిన దానికంటే. కానీ మనం ఏం చేస్తాం,
ఈ ఎలర్జెన్స్ ప్రిపరేషన్స్ మీకు ఐడెంటిఫై చేసి వాటినే మీకు చాలా లో కాన్సన్ట్రేషన్స్లో ఇవ్వడం వల్ల మన బాడీకి ఎలర్జెన్స్తో ఒక రకంగా ఫ్రెండ్షిప్ లాగా చేస్తున్నట్టు అనమాట. సో ఈ రియాక్షన్ అనేది క్రమక్రమంగా తగ్గుతూ వస్తుంది. మరో కాల్ తీసుకుందాం డాక్టర్ గారు. నమస్తే అండి, మీ పేరు? నమస్తే అండి, మీ పేరు? నా పేరు కమల అండి. కమల గారు, మీ ప్రాబ్లం చెప్పండి, డాక్టర్ గారు ఉన్నారు, మాట్లాడండి. ఓకే మేడం. హలో నమస్తే అండి కమల గారు. సార్, యాక్చువల్లీ ఎవ్రీ మార్నింగ్ నాది నోస్ బ్లాక్ ఉంటుంది సార్. అది మళ్ళీ మధ్యాహ్నం కల్లా సెట్ అయిపోతుంది, అలా ఎవ్రీడే అలా అవుతుంది. ప్లస్ సైనస్ ప్రాబ్లం కూడా ఉంది సార్. సైనస్ ప్రాబ్లం అంటే ఏమనుకుంటున్నారండి మీరు? ఎందుకు అనుకున్నారు సైనస్ అని? ఎవ్రీడే నోస్ బ్లాక్ అయిపోయి బ్రీదింగ్ ఇష్యూ వస్తుంది. తలనొప్పి ఏమైనా వస్తూ ఉంటుందండి? అప్పుడప్పుడు వస్తుంది. సో ఇలా ఎంతకాలంగా ఉంది మీకు ఈ నోస్ బ్లాక్ అనేది? ఆల్మోస్ట్ ఒక 3 years నుంచి వస్తుంది. 3 years నుంచి ఉంది. ఎంత మీ వయసు ఎంత అండి? నా ఏజ్ వచ్చేసి 27 అండి. 27. మీరు అంటే ఈ మధ్య ప్లేస్ లాస్ట్ 3 సంవత్సరాల్లో ప్లేస్ మారటం కానీ కొత్త ప్లేస్కి రావటం కానీ అలా ఏమన్నా చేశారా? వేరే ఇంటికి మారామండి. వేరే ఇంటికి మారారు. సో అంటే ఒకటి, మీరు ఓన్లీ నోస్ బ్లాక్ కేవలం 3 సంవత్సరాల నుంచి వస్తుంది అంటే కనుక మీరు ఒకవేళ ఈ సందర్భంలో కొత్త ఎలర్జీ అయ్యే అవకాశం ఉందండి. ఇది సైనస్ అయ్యే అవకాశం తక్కువ. అంటే సైనస్లో ఏంటంటే మీకు తలంతా బరువుగా అనిపించడం, హెడేక్స్ అండ్ రెగ్యులర్గా ఫ్రీక్వెంట్గా నోస్లోంచి కానీ గొంతులోంచి కానీ తెమ్మడిలాగా రావడం, ఇట్లాంటి లక్షణాలు కూడా ఎక్కువగా ఉంటాయన్నమాట ఈ ముక్కు బ్లాక్తో పాటు. సో ఈ ముక్కు బ్లాక్ అనేది ఏదో మీరు ఎస్పెషల్లీ మీరు అన్నట్టు చూసారా, మార్నింగ్ వచ్చి మధ్యాహ్నానికి తగ్గిపోవడం అంటే 99% ఇది ఎలర్జీ లక్షణమే అవుతుంది. సరే, మరి దీనికి ఏం చేయాలి అంటే మనకి యాక్చువల్గా యోగాలో ఒక ప్రక్రియ ఉందండి, జలనేతి అంటారు దాన్ని. అంటే సాల్ట్ వాటర్ని ముక్కులో నుంచి ఇటు నుంచి ఇటు క్లీన్ చేసుకుంటూ ఉంటారు. దానికి మన